在街头等待着你回电，热爱中你闪烁的明艳，这光线让人晕眩，温柔就浓烈。在街头等待着你回电，热爱中那个人的画面，是光线让人晕眩，还是我开始依恋？Please don't tell me how you feel， 我害怕太快弄清楚。Please don't tell me how you feel，I'ma have a crush on you， 该怎么形容你太算贴切？